안녕하세요 여러분, 차박신입니다. 저는 오늘 차차소를 찍기 위해서 미사 조종경기장으로 왔습니다. 오늘 조금 특별한 차를 가지고 왔어요. 슈 짜잔! 제 차인 니로입니다. 니로. 오늘 니로를 차차소 모델로 선정한 이유가 있어요. 그 중에 하나가 요즘에 기아에서 니로 풀체인지 버전이 나온다고 지금 난리예요. 인터넷에 찾아보면 니로 풀체인지 버전 스파이샷이 막 여기저기 공개가 돼 있어요. 위장막으로 가려져 있지만 드디어 새로운 버전의 니로가 나오는구나 해서 기존 니로는 차박하기 어땠는지 주도 면밀히 봐야겠다라는 생각이 들어서 차차소 주인공으로 니로를 하게 되었습니다. 혹시 하바니로라고 들어보셨나요? 니로 컨셉트카가 한 2-3년 전에 이미 모터쇼에서 공개가 됐어요. 하바니로라는 이름으로 컨셉카가 공개가 되었는데, 아니 도대체 이 풀체인지 버전은 언제 나오는 거야? 많이들 기다렸어요. 위장막을 한 니로 풀체인지 버전이 테스트 시연운전으로 도로에 돌아다니는 걸 보니 드디어 기아에서 풀체인지 버전을 출시하려고 준비하고 있구나 라는 생각이 들어서 그 기념으로 니로를 한번 차박하기에 얼마나 좋은지 알아보는 시간을 가져보려고 가져왔고요. 그리고 두 번째로, 제가 맨날 차차소 하면서 정보가 어떻니, 내부 생활이 되니 안 되니 이런 얘기 맨날 많이 하잖아요. 그래, 그러면 차박신 너가 차박 캠핑을 하면서 타고 다니는 니로는 과연 어떤 차인데? 라고 궁금해 하셨을 거예요. 가만히 생각해 보니까 제가 맨날 차박 캠핑을 하면서 타고 다니는 이 니로에 대해서 한 번도 다뤄본 적이 없더라고요. 그래서 오늘 요 니로를 한번 주도 면밀하게 리뷰를 해서 왜 차박신은 니로를 선택을 했는지, 차박 캠핑을 할 때 어떤 좋은 점이 있는지 알아보는 시간을 갖도록 하겠습니다. 니로는 굳이 따지자면 소형 SUV 라인이고 옆모습이 이렇습니다. 이게 SUV라고? 전고가 이렇게 낮은데 바닥이랑 차체랑 보면 거의 세단 수준으로 바닥이 붙어있죠. 세단인 듯 세단 아니고 SUV인 듯 SUV 아닌. 뒷부분은 이렇게 해치백 형태로 되어 있어요. 앞모습은 이렇습니다. 이 니로 같은 경우는 2020 니로예요. 2020년형 니로인데 2020년형 니로가 페이스리프트가 한번 됐습니다. 이전의 니로들을 보면 페이스리프트가 안 돼서 조금 못생겼어요. 저는 페이스리프트가 된 버전이라서 니로가 그렇게 못생겼다고 생각을 하진 않아요. 근데 다른 분들은 안 그렇더라고요. 니로가 못생기기로 유명했다고. 뒷모습도 페이스리프트가 된 모습인데 이전 버전은 페이스리프트가 안 됐어요. 그래서 뒷모습도 조금 달라요. 저는 이전 버전도 뭐 그렇게 나쁘지 않았고 지금 버전도 괜찮은데 제가 보는 눈이 없는 것 같아요. 안 이쁘다고 하더라고요. 그래서 사람들이 흔히 말하기로 차 디자인만 빼면 다 괜찮은 차로 유명한 니로입니다. 휠을 한번 볼게요. 참고로 저는 단기 렌터카라서 풀옵션이에요. 풀옵션. 흔히 노스스라고 얘기하는 노블레스 스페셜이라는 풀옵션이고요. 휠도 풀옵션이라서 되게 예쁜 휠을 달고 있고, 제 거는 18인치입니다 16인치 타이어를 선택할 수가 있고 18인치 타이어를 선택할 수가 있어요. 16인치와 18인치의 차이가 뭐냐? 16인치가 연비가 훨씬 좋습니다. 휠이 18인치라고? 나는 연비 때문에 니로를 샀는데 16인치로 바꿔야 되나? 이런 고민을 굉장히 많이 했습니다. 근데 니로가 18인치도 연비가 굉장히 좋습니다. 그거는 이따가 설명을 드리도록 할게요. 그리고 니로 기본적으로 모든 차량에 루프렉이 달려 있습니다. 이걸 보고 플러시 레일 루프렉이라고 하더라고요. 플러시 레일 루프렉이 달려 있어서 가로바를 달아서 어닝도 달고 이렇게 루프박스도 달려 있습니다. 제가 이전에 리뷰했던 캐스퍼에서 순정으로 루프렉이 있고 없고가 어떤 장단점이 있는지에 대해서 얘기했을 거예요. 그 영상을 보시면 아시겠지만 순정 루프렉이 달려있어서 니로는 그런 또 장점이 있고요. 차가 약간 뚱뚱하고 느릿느릿할 것 같은 그런 느낌은 나지만 디자인이 질리지 않고 굉장히 마음에 듭니다. 니로가 못생겼다고 생각하시는 분들은 이번에 풀체인지 돼서 나오는 새로운 니로는 디자인이 굉장히 트렌디하고 멋있더라고요. 그거를 기대하시면 될 것 같고, 저는 지금 디자인도 만족할 만하다고 말씀드릴 수 있을 것 같아요. 여러분, 제가 니로를 선택한 이유가 있습니다. 그건 바로 하이브리드입니다. 니로는 세 가지 파워트레인이 존재를 해요. 니로 하이브리드, 니로 플러그인 하이브리드, 그리고 완전 전기차인 니로 EV, 이렇게 세 가지의 파워트레인이 존재를 하고, 제 차의 경우에는 니로 하이브리드예요. 하이브리드의 장점이 뭔가요? 전기 모터와 엔진이 같이 있기 때문에 연비가 좋죠. 일반적으로 고속으로 운행을 하거나 힘을 써야 될 때는 가솔린 엔진이 돌고 배터리 충전이 되어 있거나 할 때는 전기 모터가 돌아서 확실히 연비가 좋은 걸로 유명하죠.
중요하죠. 제가 이 니로 이전에 타고 다니던 차가 레이였어요. 사실 경차라서 레이를 몰고 다녔는데 레이가 경차에 비해서 차가 크다 보니까 경차임에도 연비가 너무 안 나와요. 특히 시내 운전을 할 때는 10km 아래로 떨어질 때도 허다합니다. 그래서 제가 처음으로 내건 조건이 일단은 연비가 좋은 차를 사야겠다. 그 시절에 유가가 그렇게 높지는 않았지만 저는 여행을 많이 다니고 차박을 많이 다니니까 기름값이 너무 아까운 거예요. 그래서 일단은 연비가 좋은 차를 골라야겠다 라고 해서 하이브리드를 생각을 했었고, 차박 캠핑을 하려면 일반 세단이 아닌 SUV여야겠다 라고 단추려졌었고요. SUV 중에서도 하이브리드가 되는 아이, 그리고 하이브리드가 되면서 연비가 좋은 아이, 그러면 소형 SUV였어요. 그렇게 추리다 보니까 나온 모델이 코나 하이브리드랑 니로 하이브리드였어요. 그 둘을 이렇게 고민을 하다가 코나보다는 니로가 실내 공간이 더 많이 나온다 그러더라고요. 그래가지고 니로를 선택하게 되었습니다. 그리고 니로가 일단 공인 연비는 리터당 19.3km로 나와 있어요. 근데 솔직히 20 아래로 떨어지는 거를 거의 볼 수가 없습니다. 리터당 20km가 그냥 기본이고요. 제가 출퇴근할 때는 거리가 한 1시간 정도 거리가 되는데 막 25km, 26km도 나와요. 하지만 하이브리드 특성상 먼 곳에서 고속으로 달리거나 고속도로 운행을 할 때는 엔진 개입이 꽤 많기 때문에 거기서는 한 18, 17 이렇게 떨어지기는 하지만 일반적인 생활권에서 출퇴근을 하거나 도시권에서 운전을 할 때는 25km, 26km 막 이렇게 나옵니다. 제가 출퇴근해서 연비를 최고로 찍어본 게 30km였어요. 30km. 기름을 넣는 내연기관 차에서 리터당 30km라니. 그리고 마이클이라는 어플상에서도 소형 SUV 그리고 하이브리드 중에서 연비 순위를 매기면 니로가 5손가락 안에 들어요. 니로가 그 다음으로 유명한 게 홍보를 하지 않아도 그럭저럭 어느 정도 꾸준하게 팔리는 차로 되게 유명해요. 그게 다 하이브리드 전용차로 되게 잘 만들어졌고, 그렇기 때문에 나오는 이 폭발적인 연비 때문이 아닌가 싶어요. 이 니로의 이 미친 연비는 저를 충족시키기에 충분했던 것 같습니다. 그래서 니로 하이브리드를 제가 항상 타고 다니는 거고요. 기변을 할 수 없는 이유 중에 하나도 연비 때문입니다. 자, 여러분 보세요. 제 최근 4,800km 누적 정보를 보면 연비가 19.6리터로 나오는 거 보이시죠? 거의 5,000km 기준으로 19.6km가 나왔어요, 리터당. 운행하는 동안 공인 연비가 충분히 나왔어요. 그 말은 평소에 24km, 25km도 막 나온다라는 얘기예요. 니로 하이브리드가 연비 나오는 게 너무 신기해가지고 연비가 잘 나올 때마다 사진을 찍어놨거든요. 와, 진짜 미친 연비 아닌가요, 여러분? 어딜 가더라도 부담이 없습니다. 특히 요즘에 유가 폭등하고 있는데 물론 전기차를 선택하는 것도 좋은 방법이에요. 하지만 전기차는 아직 좀 그렇다라고 하면 저는 니로 하이브리드 정말 강추드립니다. 물론 여러분, 전기차도 그렇지만 겨울에 날씨가 춥거나 이러면 배터리는 효율이 떨어지기 마련입니다. 니로도 마찬가지예요. 겨울에는 연비가 조금 떨어져요. 전 연비가 떨어져도 17, 18 정도로 떨어지고요. 겨울에도 20km 이상 나올 때가 꽤 많았고, 그리고 여름에는 연비가 매우 좋습니다. 이게 바로 니로의 가장 큰 장점입니다. 자, 이제 니로의 실내는 어떤지 한번 보겠습니다. 아, 여러분, 근데 실내가 좀 더러워요. 제가 세차도 안 하고 정리를 안 해가지고 좀 더럽습니다. 감안해주세요. 네, 이렇게 실내에 들어왔고요. 스티어링 휠은 일반적인 형태고, 가운데 이거는 자석이에요. 제가 달았어요. 핸드폰을 이렇게 거치할 수 있게 하려고 단 거고요. 무슨 점 아닙니다. 자, 시동을 걸어볼게요. 시동은 시동 버튼이 이렇게 있습니다. 그리고 여기도 지금 너무 지저분한데요. 여기 보면 시거 소켓 있고 USB 2개 꽂을 수가 있습니다. 그리고 여기 밑에가 무선 충전이 돼요. 짐을 다시 이거 청소 한번 해야겠네요. 차 너무 더럽죠. 기어봉이 있고요, 버튼들 있고, 여기 이제 통풍 시트랑 엉따 관련된 것들, 앰비언트 라이트도 있습니다, 나름. 그리고 요즘 EV6나 캐스퍼나 레이나 이런 차처럼 여기가 뚫려있지 않아요. 이런 형태로 되어 있습니다. 그리고 이 차 풀옵션이라고 했잖아요. 썬루프가 있어요. 네, 이렇게 하면 썬루프가 열리는데, 짜잔. 아까 밖에서도 보셨겠지만 전 루프박스를 달았잖아요. 썬루프 의미가 없어요. 루프박스 딸 줄 알았으면 썬루프 옵션은 빼자고 했을 텐데, 썬루프가 있기는 하지만 밖에 뭔가를 볼 수는 없고 그냥 이렇게 올려서 환기나 시키는 용도로 썬루프를 사용하고 있습니다. 2열은 어떨까요? 자, 일단은 1열을 제가 이전에 차박을 하고 와가지고 좀 당겨 놓은 상태예요. 당겨 놓은 상태라서 그런지는 몰라도 2열이 굉장히 넓습니다. 편하게 운전석 시트를 포지션을 해 놓은 상태에서 뒤쪽 2열 공간은 어떻게 되는지 한번 봅시다.
니로 2열 공간입니다. 아 여기 또 물이 있네. 조수석은 좀 앞으로 당겨 놓으니까 너무 편해요. 완전 편한 상태고요. 충분히 이렇게도 할 수 있을 정도고, 이 정도로 굉장히 넓은 공간, 높이도 굉장히 높습니다. 이렇게 운전석에 앉아도 아주 충분합니다. 이 공간 보세요. 와, 니로가 실내 내부 공간이 굉장히 잘 빠졌어요. 그게 가장 큰 장점인 것 같아요. 그리고 2열 에어컨이 센터 콘솔에서 나오는데, 니로가 2열을 이렇게 폴딩을 하면 이게 가려집니다. 에어컨을 할 수가 없어요. 딱 가려져요. 그게 니로의 가장 큰 장점이에요. 그리고 여기 컨센트가 하나 꽂혀져 있는데 풀옵션 스림이라서 220V 콘센트가 존재합니다. 220V 콘센트가 있다고? 그러면 이건 V2L인가? 그러면 전자레인지도 돌릴 수 있고 선풍기도 돌릴 수 있나? 아 여러분, 착각입니다. 큰일 납니다. 여기에 있는 이제 220V는 최대 200W까지 밖에 사용을 못해요. 즉 전자레인지를 꽂으면 안 돌아가요. 그리고 여기에 있는 퓨즈가 나가버립니다. 저도 처음엔 착각을 했어요. 잘 몰라서 220V 있네? 220V가 있으면 뭐든지 다 되겠다, 전자레인지도 들고 다니고 되겠다. 아닙니다 여러분. 200W까지 밖에 못 써요. 선풍기 정도는 돌아가요. 선풍기가 50W 밖에 안 되고요. 그리고 전기장판이 한 200W까지 쓰여지는 것들이 있어요. 그러니까 전기장판이나 선풍기 또는 우리가 노트북 들고 다니면 노트북 충전 같은 거는 충분히 가능합니다. 물론 시동을 건 상태에서. 이제 그 다음은 실내 공간에서 차박을 할 수 있을지 누워보는 거 한번 해보도록 하겠습니다. 자, 일단 트렁크부터 한번 볼까요? 트렁크 문을 열렸고요. 아, 니로는 자동이 아니에요. 그리고 트렁크 공간, 우리가 요 근래 봤던 EV6나 아이오닉 5에 비해서는 당연히 좁아요. 저는 참고로 풀옵션이기 때문에 트렁크 러기지 트레이가 이렇게 되어 있는데, 이게 풀옵션이 아닌 경우에는 요게 빠져 있대요. 요게 빠져 있어서 단차가 조금 있다고 합니다. 이어를 폴딩하는 방법은 요거를 당겨서 앞으로 하면 넘어가, 여기도 넘어가. 네, 이렇게 자동은 아닙니다. 이렇게 폴딩을 하면 이런 내부 공간이 나옵니다. 꽤 넓지 않나요 여러분? 내부 공간에 폭이 넓은 게 되게 넓어 보이는 좋은 효과가 있더라고요. 자, 이제 한번 들어가 보겠습니다. 자 여러분, 들어왔습니다. 이렇게 누우면 이런 뷰가 됩니다. 니로는 확실히 전장이 EV6나 아이오닉 테슬라 Y보다 짧습니다. 그렇기 때문에 이렇게 2열만 접었을 때는 다리가 이렇게 밖으로 나와야 돼요. 그래서 니로 같은 경우에는 요 1열을 앞으로 쭉 당기는 게 필요해요. 차박 세팅을 할 때. 그 다음에 시트나 하판이나 평탄화 장비로 채워야 됩니다. 지금 상태는 트렁크에 발을 안 나가게 세팅을 하고 누우면 이렇게 돼요. 이렇게 목이 꺾입니다. 그 다음에 제가 여기 센터 콘솔이 있으니까 여기 기준으로 누워보면 이렇게 누울 수 있습니다. 그리고 손 천장에 팔 안 닿이고 사이드 공간 이 정도 되고요. 그리고 보세요. 자, 여기 천장이에요. 일자 굴곡, 여기 굴곡이 있어요. 여기는 일자인데 2열에서 머리 안 데이게 해주기 위해서 여기를 더 높여놨어요. 이 굴곡으로 차박을 할 때 이쪽에 앉으면 확실히 편합니다. 자, 이제 제가 가장 중요시하는 자식생활, 일단 제일 낮은 부분부터 먼저 앉아보겠습니다. 제가 차를 산 지 2년이 됐잖아요. 처음 샀을 때는 시트가 빵빵해가지고 경사가 꽤 있었는데 제가 하도 차박을 하고 다니니까 시트가 숨이 죽었나봐요. 자, 제일 낮은 부분 앉으면 이렇게 돼요. 허리를 피지 않으면 이렇게 있어야 되는. 제가 오늘 정확하게 여러분한테 정보를 주기 위해서 줄자를 준비해 왔습니다. 줄자로 길이가 얼마나 되는지 보도록 하겠습니다. 대략 73cm 정도 나오네요. 그리고 천장 기준으로 제일 높은 부분, 시트 기준에서도 제일 낮은 부분, 여기 앉으면 허리를 쫙 펴고 고개를 이렇게 살짝만 돌리면 되는 수준. 그럼 허리를 굽힌다 그러면 이렇게도 지낼 수 있는. 여기는 과연 그럼 몇 cm가 나올까요? 81cm 나옵니다. 제가 니로를 선택한 두 번째 이유가 이겁니다. 꽤 넓고 꽤 높고, 그래서 실내 공간에서 좌식으로 뭔가를 좀 할 수 있는. 근데 여러분, 여기서 감안하셔야 될 게 하나 있어요. 우리가 보통은 토퍼를 깔거나 무언가를 깔아요. 저 같은 경우에 원래 자축 매트를 깔았었죠. 자축 매트가 공기가 빵빵하게 들어가면 한 4cm, 최대 5cm를 빼야 돼요. 제가 이제 평탄화 장비를 저 깔잖아요. 막 평탄화 장비도 깔고 매트도 깔고 해가지고 나는 정말 집처럼 푹신푹신하게 누워야겠어 라고 하면 좌식 생활은 포기하셔야 됩니다. 근데 자축 매트는 공기가 들어가는 거라서 저같이 무거운 사람이 이렇게 앉으면 일부가 돼서 굳이 5cm 정도의 두께까지 나오지는 않는데 공간의 희생이 필요하다. 어찌됐든 우리의 니로는 제일 높은 부분이 80cm가 나온다. 평탄화 장비가 됐든 매트가 됐든 뭐 하나 깔면 5cm 빠진다 생각하고 75cm가 나온다. 180에 100kg가 넘는 저 차박신의 입장에서는 허리를 쫙 펴고 고개를 쫙 들 수는 없지만 허리를 구부리고 고개를 이렇게 들고 자식 생활 하기에는 아무런 문제가 없다.
그래서 좌식하는 게 괜찮았다라는 거를 얘기해드리고 싶었어요. 결론 니로 차박하기 좋은 차다. 마지막으로 제가 니로를 선택한 이유 한 가지가 더 있습니다. 하이브리드 차는 이렇게 시동을 걸어놔도 전기차처럼 굉장히 조용합니다. 엔진 돌아가는 소리가 안 들리죠. 전기가 떨어지면 자동으로 시동이 걸립니다. 엔진 소리 들리시죠? 배터리가 부족해서 시동을 걸어서 배터리를 충전을 하고 있는 거예요. 제가 요거를 테스트를 해봤는데 10시간 동안 시동을 걸어 놨을 때 쓰는 기름이 한 칸 정도밖에 안 되더라고요. 기름 소모가 매우 적습니다. 자, 지금 또 조용해졌어요. 배터리 충전이 되니까 알아서 시동이 꺼졌습니다. 지금 제가 에어컨을 풀로 켜놨거든요. 시간을 재보죠. 방은 꺼졌고 이제 시간을 켰습니다. 시동이 얼마 주기로 켜지는지 한번 보시죠. 네, 여러분 시동이 걸렸습니다. 5분 만에 걸렸어요. 5분 만에. 에어컨을 풀로 켜놓고 니로 하이브리드에 시동을 걸어 놓으면 거진 6분 만에 시동이 걸리는 걸 볼 수가 있습니다. 배터리가 차면 또 시동이 꺼지겠죠. 또 꺼졌어요. 시동이 걸리고 꺼지는데 걸린 시간은 1분 정도, 1분 정도. 그러니까 1분 정도 돌아서 전기 충전이 되고 다시 꺼지는 거예요. 우리가 캠핑이나 이런 데 갈 때 여름에는 더워서 죽고 겨울에는 추워서 죽잖아요. 물론 전기차가 제일 완벽하긴 하겠지만 하이브리드 정도만 돼도 시동을 켜놓고 에어컨이나 히터를 마음껏 쓸 수 있다는 거. 그리고 아마 소리가 당겼을 텐데 엔진 돌아갈 때 나는 소리 그리고 약간의 진동이 있겠죠. 그것만 잘 참을 수 있다라고 하면 내가 온도에 관계없이 어디서든 차박을 하기 좋겠구나. 그게 니로를 선택하게 된 마지막 이유인 것 같습니다. How many mountains to get some confidence? How many debates to earn some tailwind? 자, 여러분 이렇게 오늘 제 차인 니로를 4차소 모델로 들고 와서 리뷰를 한번 해봤습니다. 니로 풀체인지 버전 나오는 거 되게 기대가 되고 니로 풀체인지가 출시가 되면 제가 재빠르게 리뷰를 하도록 하겠습니다. 제 에마 니로에 대해서 오늘 4차소에서 리뷰를 해봤고요. 정리를 하면 첫 번째, 하이브리드라서 연비가 좋다. 두 번째, 소형 SUV 치고는 내부 공간이 매우 넓다. 세 번째, 하이브리드 때문에 차박을 가든 어디 캠핑을 가든 히터를 틀고 에어컨을 틀고 계속 지낼 수 있다. 그런 장점들이 있었던 것 같아요. 바로 전기차로 가기는 좀 힘들다 라고 하시는 분들, 그리고 내연기관은 뭔가 벗어나고 싶다 라고 하시는 분들은 1호 하이브리드를 한번 경험해 보시는 것을 추천드립니다. 오늘 재밌으셨으면 구독, 좋아요 부탁드리고요. 아마도 다음번에는 차박 캠핑을 할 것 같네요. 그러면 다음에 또 좋은 곳에 가서 차박 캠핑하는 영상으로 다시 만나 뵙도록 하겠습니다. 안녕. How many dressing up for me to play some ball? Seasons change, still the same rain.